สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล 5 โมงแลงครับพี่น้อง สวัสดีแฟนคลับ FC สู่คู่สู่คนนะครับเด้อ แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง มื้อนี้เป็นมื้อหยุด มื้อพัก มื้อเซาเนาะ ทีมงานหลังจากที่ได้แสดงอยู่ทางก้ำ จังหวัดศรีสะเกษมื้อคืนนี่ เล่นต้มปันบุญบั้งไฟ ทีมงานทางด้านผู้อยู่เบื้องหลังก็มาฮอดจอดถึงทางด้านมหาสารคาม เพื่อเตรียมความพร้อมมื้ออื่น สิได้พบได้พ้อทางอำเภอพยัคฆภูมิเนาะ พิสัย จังหวัดมหาสารคาม มื้อนี้ก็บรรยากาศตามที่พี่น้องเห็นเลยครับนี่ บ่มีแดดเบิดมื้อพี่น้อง ตกค่ำยามเย็น เฮาได้เห็นบรรยากาศไสครับมื้อนี้ บรรยากาศทางช่องพ่อแม่อุ๋งอิ๋ง บรรยากาศทางช่องเสี่ยนนท์ เสี่ยบอสโจ เป็นบรรยากาศอบอุ่น เป็นบรรยากาศแห่งความฮักความแพง บ่ได้เอาบรรยากาศนั้นมาให้พี่น้องเบิ่ง เว้าให้ฟังนะครับ เนื่องจากโทรศัพท์ข้อมูลเต็มว่าซั่น ก็เลยบ่สามารถสิตัดต่อคลิปได้ ก็เลยลงแบบเรียวๆ ป่ากล้วย แต่เว้าเรื่องราวทางบ้านหล้าน้อยอุ๋งอิ๋งให้ฟังเนาะพี่น้อง ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงเด้อครับเด้อ เฮาได้เห็นบรรยากาศความฮักความแพงครับ ความฮักความแพงระหว่างสองครอบครัว ที่รับเอาเด็กน้อยมาเลี้ยง มาเลี้ยงมาเกือมาดูแลเนาะ ให้ความฮักให้ความแพง สร้างความอบอุ่นให้กับเด็กน้อยผู้หนึ่ง อย่างน้องวันใหม่ ก็เป็นเด็กน้อยอายุเพียงแค่ 13 ปี ต้องจากบ้านจากเมือง ระหกระเหินมาเร่ร่อนอยู่กับวงหมอลำ ก็ได้พ่อๆ แม่ๆ มิตรหมอแคน แฟนหมอลำ แฟนคลับ FC นี่ละ ส่งกำลังแฮงเชียร์แฮงใจให้ ถึงสิพ้อสิพบเรื่องดราม่าต่างๆ พี่น้องมิตรหมอแคน แฟนหมอลำก็บ่ได้ถิ่มบ่ได้ปะ ก็เบิ่งแยงพวกพี่ๆ พ่อๆ แม่ๆ อยู่ในวงเนาะ เพิ่นก็ซอยกันเบิ่งซอยกันแยง เด็กน้อยผู้หนึ่งครับ ถือว่าเบิ่งลูก เลี้ยงลูกเอาบุญ เลี้ยงเด็กน้อยผู้หนึ่งเอาบุญ เอาบุญนำกัน เบิ่งแยง คอยบอกคอยสอน บางคนก็ไปคอมเมนต์แบบเฮ็ดโตจั่งซั้น เฮ็ดโตจั่งซี้ ก็ยังว่าเด็กน้อยครับ บ่ได้ มันสิได้เฮ็ดโตให้เป็นผู้ใหญ่ มันก็บ่แม่น เด็กน้อยก็คือเด็กน้อย ก็ต้องอาศัยหยังครับ อาศัยผู้หลักผู้ใหญ่ผู้อยู่รอบข้างนี่ละ อย่างพ่อเอกแม่น้อย หล้าน้อยอุ๋งอิ๋ง พ่อนนท์แม่บีนี่ พ่อกานต์ไซนี่ อีกหลายๆ ผู้หลายๆ คนครับ ซอยกันเบิ่ง ซอยกันแยง ซอยกันอบรมสั่งสอน ถ้าเด็กน้อยมันมักดี มันได้ดีแน่นอนครับ ทั้งนี้ทั้งนั้นก็ขึ้นอยู่กับตัวเด็กน้อยนำ แต่ตามที่เบิ่งที่แยง หล้าน้อยวันใหม่นี่ก็ถือว่าเป็นเด็กที่มีความคิดความอ่าน ความคิดความอ่านจั่งใดครับ ความคิดเติบโตกว่าอายุ ฮู้จักแบ่ง ฮู้จักออกมาหาแบ่งเบาภาระทางด้านครอบครัว หาเงินด้วยโตของโตเจ้าของเอง ถือว่าเป็นเด็กน้อยที่มีความคิด มีความอ่าน ตามธรรมดาครับ เด็กน้อยลูกหลานบ้านเฮาเจ้าข้อยอายุส่ำนี้ก็อยู่ในโรงร่ำโรงเรียนเนาะ แต่ด้วยสถานะทางด้านครอบครัวก็ต้องออกมาปากกัดตีนถีบ ก็ต้องออกมาสู้ ใช้ชีวิตเร่ร่อนไปตามวงหมอลำ ก็ถือว่าเก่งเด้ครับ เด็กน้อยผู้หนึ่งอายุ 13 เฮ็ดงานได้เบิดคืน สอดแจ้ง บ่ธรรมดา ก็เป็นกำลังใจให้ครับ สำหรับพ่อๆ แม่ๆ มิตรหมอแคน แฟนหมอลำ ก็เติมพลังบวกให้กับเด็กน้อยเนาะ อยู่ใกล้หล่าน้อยอุ๋งอิ๋ง มีแต่เฮง มีแต่ปัง พ่อๆ แม่ๆ เพิ่นเล็งเห็น เล็งเห็นหยังครับ เล็งเห็นคุณงามความดี เล็งเห็นไอ้ความเป็นตาฮัก ความเป็นตาแพงของน้องวันใหม่เอง ก็ถือว่าเป็นเด็กน้อยผู้หนึ่งที่กำลังเป็นตาฮัก กำลังเป็นตาแพง กำลังกิน กำลังนอน สังเกตดีๆ ครับ สังเกตผู้ใด สังเกตพ่อกานต์ชัย ถ้าลาวเบิ่งแยงผู้ใดครับ ผู้นั้นแสดงว่าต้องมีของดี แต่กี้แต่ก่อนก็เบิ่งแยงนางเอกป๋อมแป๋ม น้องเบียร์ ซอยบอกซอยสอน เห็นบ่ครับ พี่น้องมิตรหมอแคน แฟนหมอลำก็สิได้เห็นว่าสองสามคนก็ได้ดิบได้ดี เป็นที่ฮู้จักของมิตรหมอแคน แฟนหมอลำ ถือว่าเพิ่นเล็งเห็น ถ้าพ่อกานต์ชัยเฮ็ดดีกับผู้ใดนั่น ผู้นั้นนะครับ ต้องได้ดีแน่นอน ถ้าเพิ่นบ่ฮักบ่แพง เพิ่นบ่มาใกล้ดอกครับ ผู้หลักผู้ใหญ่เนาะ อย่างบอสโจเพิ่นก็เล็งเห็น อย่างน้องวันใหม่ก็ติดต่อทาบทาม เห็นบ่ครับ ต้องบอก ต้องเอาหล่าน้อยวันใหม่มาเฮ็ดคลิป เพื่อสร้างโตสร้างตนนี่ กำลังมีโตมีตนขึ้นมา กำลังมีแสง ก็รักษาแสงตัวนี้ แล้วก็เพิ่มแสงให้กับโตเจ้าของ แค่นั้นครับ เพราะว่าการปลุกการปั้นในยุคปัจจุบันของวงการหมอลำ มันเป็นจั่งใดครับ อยู่บนโลกโซเชียล โซเชียลครับ โตเร็ว ก้าวหน้าเร็ว ถ้าอยู่เป็น ก็ประสบผลสำเร็จเร็ว เอาคลิปนี้ฝากต้อนมิตรหมอแคน แฟนหมอลำเอาไว้แต่เพียงส่ำนี้เด้อครับเด้อ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง อยู่ดีมีแฮงสู่คู่สู่คนครับ พ้อกันคลิปหน้า สบายดีครับผม